Namo Venkateswara Adhyatmika Viseshalu Swagatam Munduga Pradhanam Salu Tirupati lo TTD EO Samiksha Samavesam Palu Amsalapai Charcha Adhikarulaku Suchanalu దైవాలయాలలో ఘనంగా కార్తీక సోమవార పూజలు భక్తజన సంద్రంగా దర్శనమిచ్చిన తిరుపతి కపిల తీర్థం కళ్యాణ యోగాన్ని ప్రసాదించే శ్రీనివాస మంగాపురం కళ్యాణ వెంకన్న సన్నిధిలో నిత్య కళ్యాణోత్సవ వైభవం Tirupati TTD Paripalana Bhavanamloni Samavesa Mandiramlo Somavaram EO Anil Kumar Singhal Samiksha Samavesam Nirvahincharu TTD Loni Vividha Vibhagala Senior Adhikarulu Palgona ee Samavesamlo EO Vividha Amsalanu Charchincharu Anantaram Aya Vibhagala Panitirunu Adigi Telusukuni Srivari Bhaktulaku Merugaina Saukaryala Kalpanapai Palu Suchanalu Chesaru Hariharatmaka Swarupamaina Kartika Masam Toli Somavaram Ghananga Prarambhamaindi Mukenga, Tirupati Loni, Kapilatirtham to Patuga, Parsara Prantaloni, Pramukha Saivalayalanni, Bhaktulato, Kalakaladai, Bhaktulu, Gauri Patini Darsinchukuni, Alaya Pranganalalo, Deepachanalu Chesaru, Avisheshala Samaharam, Meekosam. Moksha Pradayini Aina Kartika Masamlo, Somavaralaku, Yentu Pradhanyam Undi, Ee Rojuna Udayanne Talasnanalu Acharinchi, Parameswarunni Pujiste, Sakala Subhalu Kalugutayani, Purana Vachanam, Ee Meraku. Somavaram ఉదయం తిరుపతిలోని కపిల తీర్థం భక్తులతో కిటకిటలాడింది ప్రాతకాలం నుంచే భక్తులు కపిల తీర్థానికి తరలి వచ్చారు జలపాతం వద్ద స్నానమాచరించారు పుష్కరిణి మెట్లపై భక్తులు దీపాలు వెలిగించి ప్రత్యేక పూజలు జరిపారు బిల్వదళాలతో స్వామిని అర్చించారు ఆలయ ప్రాంగణంలోని నాగులకట్ట వద్ద భక్తులు ప్రత్యేక అర్చనలు చేశారు శివకేశవ భేదం లేదని నిరూపించే మాసంగా కూడా కార్తీక మాసానికి ప్రాముఖ్యత ఉంది ఈ కార్తీక సోమవారాలకు ఎంతో ప్రత్యేకత ఉంది స ఉమతో కలసినది సోమవారమని శివుడు సోమశేఖరుడని అందుకే కార్తీక సోమవారాలకు ప్రత్యేకత ఉందని పండితులు చెబుతారు మరోప్రక్క తొండవాడలోని శివాలయం కూడా భక్తులతో కిటకిటలాడింది ఉదయం నుంచే ఈ ఆలయానికి భక్తుల రాక పెరిగింది ప్రశాంతమైన వాతావరణంలో ఉండే ఈ ఆలయం కార్తీక మాస శోభతో భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని పంచిపెడుతోంది అలాగే తిరుచానూరు సమీపంలోని యోగి మల్లవరంలో కూడా భక్తుల రద్దీ బాగా కనిపించింది ఇక్కడ కూడా భక్తుల కోసం ప్రత్యేక ఏర్పాట్లు చేశారు అలాగే చంద్రగిరిలో పుట్టాలమ్మ ఆలయంగా ప్రసిద్ధి గాంచిన శ్యామలాంబ సమేత మల్లీశ్వర స్వామివారి ఆలయం కార్తీక సోమవారం సందర్భంగా భక్తులతో కళకళలాడింది ఈ సందర్భంగా స్వామివారిని కైలాసగిరి పర్వత రూపంలో చక్కగా అలంకరించారు భక్తులు కైలాసనాథుణ్ణి దర్శించుకొని తరించారు Kaliyuga Daivam, Sri Venkateswara Swami, Srinivasa Mangapuramlo, Acha Swarupanga Koluvai, Bhaktula Pujalu Antukuntunaru. Sakshatu, Srinivasudu, Padmavati Amavarini, Parinaya Madi, Aru Nelalu Vididi Chesina, Pavitra Pradesanga, Srinivasa Mangapuram, Bhasilatondi. Ee Nepathyamlo, Ikkada Nityam Jarige Swamivari Kalyanotsavaniki, Bhaktula Nunchi, Visheshadarana Labhistondi. Aa Visheshala Samaharam, Meekosam. Nitya Kalyanapuram, Srinivasa Mangapuram. Akilanda Koti Brahmanda Naikudu, Apada Mukulavadu, Sri Kalyana Venkateswara Swamiga Nelavai, Bhaktula Aradhanalu Andukuntunadu, Triveni Sangama Chetranga Vilasilutuna, Srinivasa Mangapuram, Bhakta Jana Bhagadeyamai Kantulinutundi, Ikada Swamivaru Kuluvai Undadam Vinuka, Asakti Karapurana Kathanam Dagiundi, Narayana Vananlu, Sri Padmavati Amavarini Parinaya Madina Srinivasudu, Anantaram Tirumalaku Bailaderi, Marga Madhyanlu, Suvarna Mukhi Nadi Tirana, Mukkoti Vadda, Agastya Mahamuni Darsanam Chesukunnadu. Maharshi Suchana Meraku, Ammavarito Kalisi, Srinivasa Mangapuramlo, Aru Nelalu, Vididi Chesarani, Aitihyam. Anantaram Swami Ammavarlu, Tirumalaku, Srivari Mettugunda Velutu, Bhaktulaku, Rendu Varalu Prasadincharu. Tirumalaku Vachi, Tananu Darsinchukolani Bhaktulu, Srinivasa Mangapuramlo Darsinchukunna, అదే ఫలం లభిస్తుందని వివాహం కాని భక్తులు శ్రీనివాస మంగాపుర క్షేత్రాన్ని దర్శించి కళ్యాణోత్సవంలో పాల్గొని కళ్యాణ కంకణాలు ధరిస్తే తప్పక కళ్యాణమవుతుందని వరమిచ్చారని పురాణ కథనం ఇంతటి ప్రాశస్త్యం ఉన్న ఈ క్షేత్రంలో
తిరుమల తిరుపతి దేవస్థానం తిరుమల తరహాలోని ఉత్సవాలు ఊరేగింపులు నిర్వహిస్తోంది. ముఖ్యంగా స్వామివారికి నిత్యం జరిగే కళ్యాణోత్సవ సేవకు రోజురోజుకు ఆదరణ పెరుగుతోంది. ఆలయంలోని కళ్యాణోత్సవ మండపంలో ఉదయం 11 నుంచి 12 గంటల మధ్య అంగరంగ వైభవంగా నవనవోన్మేషంగా జరిగే స్వామివారి కళ్యాణంలో పాల్గొనడానికి భక్తులు సుదూర ప్రాంతాల నుండి విశేషంగా తరలి వస్తున్నారు. స్వామివారి కళ్యాణంలో పాల్గొని కోరికలు ఈడేరిన భక్తులు దంపతి సమేతంగా కళ్యాణోత్సవంలో పాల్గొని శ్రీ కళ్యాణ వెంకన్న కృపా కటాక్ష వీక్షణాలకు పాత్రులవుతున్నారు. గతంలో 30 నుంచి 50 వరకు జంటలు కళ్యాణోత్సవంలో పాల్గొంటుంటే నేడు ఆ సంఖ్య రెట్టింపైంది. 500 రూపాయల టికెట్టుపై 2 భక్తులను ఈ కళ్యాణోత్సవ సేవకు టీటీడీ అనుమతిస్తోంది. కళ్యాణోత్సవంలో పాల్గొనే భక్తులు తప్పనిసరిగా సంప్రదాయ వస్త్రాలు ధరించి రావాల్సి ఉంటుంది. ఈ సందర్భంగా కళ్యాణోత్సవంలో పాల్గొన్న భక్తులు తమ మనోభావాలను శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ముందు ఆవిష్కరించారు. బెంగళూరు నుంచి వచ్చాము ఇక్కడ 3 ఏళ్ల క్రితం. మేము ముందు ఫస్ట్ టైం ఇక్కడికి వచ్చినప్పుడు స్వామివారి మహిమను తెలుసుకొని ఇలా పెళ్లి కాకపోతే ఇలా స్వామిగారి దగ్గర మొక్కుకుంటే మొక్కబడి తీరుతుందని మా నాన్నగారు మళ్ళీ అమ్మగారి ఒప్పుకొని ఇలా ఒప్పుకున్న తర్వాత 1 ఏళ్లలో నాకు పెళ్లి కుదిరింది. తర్వాత ఇప్పుడు పెళ్ళయి 6 నెలలు అయింది. 6 నెలలో మళ్ళీ వచ్చి మేము స్వామివారి కళ్యాణోత్సవం జరిగించి మొక్కు తీర్చుకోవడానికి వచ్చాము. కళ్యాణోత్సవం జరిపించడానికి వచ్చాము. మా తమ్ముడి కోసం ఒక మంచి అమ్మాయి దొరికి వాడి కళ్యాణం జరిగి మా వాడి జీవితం చాలా బాగుండాలనేసి ఇక్కడ శ్రీవారిని కోరుకున్నాము. సో అలాగే మా ఆశ నెరవేరుతుందని మేము భావిస్తున్నాము. నా పేరు హేమద్రి అండి. మాది రంగంపేట. ప్రతి శనివారం ఈ గుడికి వచ్చేవాడిని. ఇక్కడ మొక్కుకున్నాకే నాకు కళ్యాణం జరిగింది. మొక్కు తీసుకోవడానికి వచ్చాను. ముక్తిప్రదమైన కార్తీక మాసంలో శివాలయాలు భక్తజనంతో దర్శనమిస్తున్నాయి. కార్తీక మాసం తొలి సోమవారాన్ని పురస్కరించుకుని ఉభయ తెలుగు రాష్ట్రాల్లోనూ వివిధ శివాలయాలలో ఉదయాత్పూర్వమే ప్రత్యేక అర్చనలు విశేష పూజలు జరిగాయి. భక్తులు కార్తీక మాస స్నానాలు ఆచరించి శివాలయాల్లో ఆ త్రినేత్రుడిని అర్చించిన విశేషాలు మీకోసం. అనంతపురం జిల్లా బుక్కరాయ సముద్రం చెరువు కట్టపై వెలసిన పురాతన ఆంజనేయ స్వామివారి ఆలయంలో కార్తీక మాసం సందర్భంగా వివిధ మంగళ మధుర ద్రవ్యాలతో పంచామృతాభిషేకాలు నిర్వహించారు. అనంతరం స్వామివారిని సర్వాంగ సుందరంగా అలంకరించి కుంకుమార్చనలు ఆకుపూజలు చేశారు. ఈ సందర్భంగా పలువురు భక్తులు హనుమాన్ దీక్ష స్వీకరించారు. చిత్తూరులోని ప్రాచీన శివకేశవ ఆలయంలో శ్రీ విశాలాక్షి సమేత కాశీ విశ్వేశ్వర ఆలయంలో కార్తీక మాసం సందర్భంగా మహాన్యాస పూర్వక ఏకాదశి రుద్రాభిషేకాన్ని వైభవంగా నిర్వహించారు. తొలుత కలశ స్థాపన, వరుణ పూజలు చేశారు. అనంతరం స్వామివారికి పాలు, పెరుగు, విభూతి, పసుపు, చందన పదార్థాలతో విశేష అభిషేకాలు చేశారు. ఈ సందర్భంగా భక్తులు అధిక సంఖ్యలో స్వామి అమ్మవారులను దర్శించుకుని తీర్థ ప్రసాదాలు స్వీకరించారు. పశ్చిమ గోదావరి జిల్లా జంగారెడ్డిగూడెం సమీపంలో స్వయంభూగా వెలసిన మద్ది ఆంజనేయ స్వామివారి ఆలయం కార్తీక మాస ఉత్సవాలతో కళకళలాడుతుంది. ఈ సందర్భంగా స్వామివారి కళ్యాణోత్సవాన్ని ఘనంగా జరిపారు. భక్తులు పెద్ద ఎత్తున తరలివచ్చి సువచ్చల సమేత ఆంజనేయ స్వామివారిని దర్శించుకుని ఆశీస్సులు అందుకున్నారు. గుంటూరు నగరం అమరావతి రోడ్డులో కొలువైన శ్రీ వెంకటేశ్వర ఆలయం భక్తులతో కిటకిటలాడింది. సర్వాంతర్యామి శ్రీ వెంకటేశ్వర స్వామి దర్శనార్థం తరలివచ్చిన భక్తులతో ఆలయ పరిసరాలు సందడిగా కనువిందు చేశాయి. బంగారు ఆభరణాలు, పట్టు వస్త్రాలు, సుగంధ పుష్పాలతో సర్వాలంకార శోభితులై అనుగ్రహిస్తున్న లక్ష్మీ పద్మావతి సమేత శ్రీ వెంకటేశ్వర స్వామివారిని మనసారా సేవించి భక్తులు ముగ్ధులయ్యారు. గుంటూరు జిల్లా అంకిరెడ్డిపాలెంలో శ్రీ ఉమామహేశ్వర స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక అర్చనలు జరిగాయి. విశిష్ట దేవాలయంగా వినితికెక్కిన ఈ ఆలయంలో స్వామివారు అంబికా సమేతుడై భక్తులను కటాక్షిస్తున్నారు. స్వామి అమ్మవార్లకు నిర్వహించిన విశేష పూజల్లో భక్తులు పాల్గొని శివనామస్మరణతో తన్మయులయ్యారు. ఉపాలయాల్లోని మూర్తులను దర్శించుకున్న తరువాత భక్తులు దోష పరిహారార్థం నవగ్రహాలకు ప్రత్యేక పూజలు జరుపుకున్నారు. అలాగే గుంటూరులోని శ్రీ అష్టలక్ష్మి అమ్మవారి ఆలయం ఆధ్యాత్మిక శోభతో కనువిందు చేసింది. అష్టదేవతా రూపంలో చల్లని తల్లిని సేవిస్తే సకల శుభాలు కలుగుతాయని భక్తుల ప్రగాఢ విశ్వాసం. ఈ సందర్భంగా భక్తులు అమ్మవారిని దర్శించుకుని ఆలయ ప్రదక్షిణలు చేసి ప్రసాదాలు స్వీకరించారు. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్ట్, వందే గోమాతరం. గోవుతో మానవ జీవన వ్యవస్థకున్న అనుబంధం విడదీయరానిది.
గో సంతతిని సంరక్షించాలన్న మహత్తర ఆశయంతో గోమాత విశిష్టతను తెలియజేస్తూ మన సనాతన సంప్రదాయ పరిరక్షణే ధ్యేయంగా శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్టును టీటీడీ నెలకొల్పింది. ఈ సత్సంకల్పంలో మీరు భాగస్వాములు కండి, శ్రీవారి కరుణామృతాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877227777, 0877223333, లేదా టీటీడీ వెబ్సైట్ను చూడండి, www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. తూర్పుగోదావరి జిల్లా పిఠాపురం కోటగుమ్మం వద్ద కొలువైన శ్రీ గణనాథుని ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. ఉదయాత్పూర్వమే పార్వతీనందనుడికి పంచామృతాలతో అభిషేకం చేశారు. తరువాత సకల పరిమళ పుష్పాలతో స్వామివారిని సుందరంగా అలంకరించి సహస్రనామార్చనలు చేసి ధూపదీప నివేదనలు అర్పించారు. మూషిక వాహనంపై ఉత్సవమూర్తిని కొలువదీర్చి ఆలయ ప్రాకారోత్సవాన్ని నిర్వహించారు. అనంతరం ఆలయంలో ఆకాశ దీపం వెలిగించారు. భక్తులు స్వామివారి సేవల్లో పాల్గొని నేతి దీపాలు వెలిగించారు. అలాగే తూర్పుగోదావరి జిల్లా తుని మండలంలోని శ్రీ తలుపులమ్మ ఆలయంలో సుబ్రహ్మణ్య స్వామివారికి పూజలు జరిగాయి. నాగుల చవితి పర్వదినం సందర్భంగా అర్చకులు శరవణ భౌడికి అర్చనలు చేసి హారతులిచ్చారు. భక్తులు ఆలయ ఆవరణంలోని నాగశిలలకు పసుపు కుంకుమలతో అర్చనలు చేసి స్వామివారికి ప్రీతికరమైన నివేదనలు అర్పించారు. ప్రకాశం జిల్లా ఒంగోలులోని శ్రీ పంచముఖ ఆంజనేయ స్వామివారి దేవాలయంలో రథోత్సవం నేత్రపర్వంగా జరిగింది. స్వామివారి సన్నిధిలో ప్రతి నెల 2వ శనివారం రథోత్సవాన్ని నిర్వహిస్తారు. ఇందులో భాగంగా ప్రాతకాలమే రామపంటుకు నిత్య పూజలు నిర్వహించిన అర్చకులు సువర్చల సమేత పంచముఖ ఆంజనేయ స్వామివారిని సకల శోభితంగా అలంకరించి చక్కగా తీర్చిదిద్దిన రథంపై ఆశీనులు చేశారు. విశేషంగా ఉత్సవంలో పాల్గొన్న భక్తులు రథాన్ని లాగుతుండగా భక్తులు కళాకారుల కోలాట ప్రదర్శన నడుమ రథోత్సవం ఘనంగా సాగింది. మహబూబ్ నగర్లోని శ్రీ ఆంజనేయ స్వామివారి ఆలయంలో అఖండ భజనలు జరిగాయి. శ్రీరామబ్బంటూ శ్రీ ఆంజనేయ స్వామివారికి షోడశోపచారాలను పూర్తి చేశాక అర్చకులు సుందరంగా అలంకరించి ధూపదీప నివేదనలు అర్పించారు. అనంతరం భక్తులు ఆలయ ప్రాంగణంలో అఖండ భజనలు నిర్వహించి రామబంటుపై తమ భక్తిని చాటుకున్నారు. నెల్లూరు జిల్లా నాయుడుపేటలోని శ్రీ సుబ్రహ్మణ్య స్వామివారి ఆలయంలో వార్షికోత్సవాలు ఘనంగా జరిగాయి. ఇందులో భాగంగా స్వామివారి నగరోత్సవం నేత్రపర్వంగా జరిగింది. షణ్ముఖ స్వామికి అర్చకులు షోడశోపచారాలను వేడుకగా నిర్వహించారు. తరువాత వళ్లి దేవసేన సమేత సుబ్రహ్మణ్య స్వామివారిని సకల సుందరంగా అలంకరించారు. అనంతరం నగరోత్సవాన్ని నేత్రపర్వంగా నిర్వహించారు. భక్తులు హరోంహర స్మరణలు చేస్తూ స్వామివారి నగరోత్సవంలో పాల్గొని పరవశులయ్యారు. వరంగల్లోని శ్రీ కాశీ విశ్వేశ్వర స్వామివారి ఆలయంలో నాగుల చవితి సందర్భంగా సకల దేవతా నిలయమైన గోమాతకు పూజలు నిర్వహించారు. ముందుగా గోమాతకు పసుపు కుంకుమ పూలు నూతన వస్త్రాలతో అలంకరించి హారతులు సమర్పించారు. అనంతరం భక్తులు గోమాతకు ప్రదక్షిణ చేసి గోమాత ఆశీస్సులు అందుకున్నారు. విజయనగరం పెదమూయ వలసలోని శ్రీ గజముఖ షణ్ముఖ పంచముఖ ఆంజనేయ స్వామివారి ఆలయంలో సుబ్రహ్మణ్య స్వామివారికి నాగుల చవితిని పురస్కరించుకుని అభిషేకాన్ని నిర్వహించారు. పాలు పెరుగు తేనె పంచదార తదితర ద్రవ్యాలతో అభిషేకం చేశారు. తరువాత వివిధ పుష్పాలతో అష్టోత్తర శతనామార్చనను నిర్వహించి ధూపదీప నైవేద్యాలు సమర్పించారు. అనంతరం మూలమూర్తిని వివిధ వర్ణమయ పుష్పాలతో అందంగా అలంకరించి మహామంగళహారతులు సమర్పించారు. ఇక జిల్లాలోని వివిధ నాగుల కట్టలు భక్తులతో కళకళలాడాయి. తెల్లవారుజాము నుంచే భక్తులు పుట్టల వద్దకు చేరుకుని నాగదేవతలకు పాలు సమర్పించారు. కాణిపాకం శ్రీ వరసిద్ధి వినాయక స్వామివారి ఆలయంలో ఉన్న మణికంఠేశ్వర స్వామివారి ఆలయం వద్ద నాగాలమ్మకు నాగుల చవితి సందర్భంగా భక్తులు నైవేద్యాలను సమర్పించి మొక్కలు తీర్చుకున్నారు. ఈ సందర్భంగా ఆలయ ఆవరణం ఆధ్యాత్మిక వాతావరణాన్ని సంతరించుకుంది. భక్తులు అధిక సంఖ్యలో విచ్చేసి అమ్మవారికి ప్రీతికరమైన పాలు నువ్వులు సజ్జలను నైవేద్యంగా సమర్పించి మొక్కలు తీర్చుకున్నారు. భాగ్యనగరంలోని ఆలయాలు ఆధ్యాత్మిక శోభతో ప్రకాశించాయి. పలు ఆలయాల్లో స్వామివార్లకు విశేష పూజలు జరిపారు. ఇప్పుడు ఆ విశేషాల సమాహారం మీకోసం. హైదరాబాద్ మాదాపూర్లోని శ్రీ వీరాంజనేయ స్వామివారి దేవాలయం ఆధ్యాత్మిక శోభతో దర్శనమిచ్చింది. గర్భాలయంలో కొలువుదీరిన శ్రీ వీరాంజనేయ స్వామివారికి పంచామృతాభిషేకం ఘనంగా జరిగింది. ఈ సందర్భంగా పలు రకాల ద్రవ్యాలతో స్వామివారిని అభిషేకించారు. పూలమాలలు తులసిమాలలతో అలంకరించి వడమాలలు సమర్పించారు.
గదాధారిగా దర్శనమిస్తున్న స్వామివారికి అష్టోత్తర శతనామార్చన జరిపి మంగళ హారతులు సమర్పించారు. అలాగే సికింద్రాబాద్లోని శ్రీ మానసాదేవి ఆలయంలో నాగుల చవితిని పురస్కరించుకుని ప్రాతకాలాన అమ్మవారికి పంచామృతాభిషేకాన్ని జరిపారు. విశేష అలంకారంలో దర్శనమిస్తున్న అమ్మవారిని భక్తులు దర్శించుకున్నారు. ఆలయ ప్రాంగణంలో కొలువైన నాగదేవతలకు భక్తులు పాలు, పసుపు, కుంకుమ, చందనం తదితర ద్రవ్యాలతో అభిషేకాలు జరిపి మొక్కులు తీర్చుకున్నారు. ఇక తిరునిలయంలోని శ్రీవారి ఆలయంలో మనవాళ మహాముని తిరునక్షత్రోత్సవాలను పురస్కరించుకుని తిరుమంజన సేవ జరిగింది. శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామి మనవాళ మహాముని ఉత్సవమూర్తులను కొలువు తీర్చి పాలు, పెరుగు, తేనె తదితర ద్రవ్యాలతో అభిషేకించారు. పసుపు, చందనం, తులసిమాలతో అలంకరించి స్నపన తిరుమంజనాన్ని పాంచరాత్ర ఆగముక్తంగా జరిపారు. భక్తులు తిరుమంజన సేవలో పాల్గొని తరించారు. అలాగే సికింద్రాబాద్ లాలాబజార్లోని శ్రీ లక్ష్మీ నరసింహస్వామి దేవాలయంలో సంతాన కృష్ణ హోమం జరిగింది. ముందుగా ఆలయ ప్రాంగణంలో కలశ స్థాపన చేసి వటపత్ర గోపాలుణ్ణి వేంచేపు చేశారు. అనంతరం హోమాన్ని శాస్త్రోక్తంగా నిర్వహించి పూర్ణాహుతి జరిపారు. భక్తులు ఈ కార్యక్రమంలో పాల్గొని తీర్థప్రసాదాలు స్వీకరించారు. అనంతపురం జిల్లా సోమందేపల్లి మండలం గుడిపల్లి గ్రామంలోని పురాతన శ్రీ సజ్జకుంట రంగనాథ స్వామివారి కళ్యాణం నేత్రపర్వంగా జరిగింది. కార్తీక మాసోత్సవాల్లో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ రంగనాథ స్వామివారిని చక్కగా అలంకరించి ఆలయ ప్రాంగణంలోని కళ్యాణ వేదికపై కొలువు తీర్చారు. ఆ తర్వాత కలశ స్థాపన, పుణ్యాహవాచనం, కంకణ ధారణ తదితర కార్యక్రమాలు నిర్వహించి వేదమంత్రోచ్చారణల నడుమ అర్చకులు స్వామివారి కళ్యాణ క్రతువును శాస్త్రోక్తంగా జరిపారు. అలాగే ఉరవకొండ మండలం పెన్న అహోబిలంలో స్వయంభువుగా కొలువైన శ్రీ లక్ష్మీ నరసింహస్వామివారి ఆలయంలో కార్తీక మాస ఉత్సవాలను ఘనంగా నిర్వహిస్తున్నారు. ఇందులో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీవారి కళ్యాణాన్ని నేత్రపర్వంగా నిర్వహించి ధూపదీప నైవేద్యాలను సమర్పించారు. భక్తులు స్వామివారి కళ్యాణాన్ని తిలకించి తీర్థప్రసాదాలు స్వీకరించారు. ఇక వ్యాసరాయులు ప్రతిష్ఠిత శ్రీ ఆంజనేయ స్వామి ఆలయంలో కార్తీక శనివారాన్ని పురస్కరించుకుని స్వామివారికి విశేష అభిషేకాలు జరిపారు. సింధూర ధారణ జరిపి స్వర్ణాభరణాలు, పుష్పమాలలతో అలంకరించి ఆకుపూజ జరిపారు. భక్తులు స్వామివారిని దర్శించుకుని అభయ ప్రదానం పొందారు. నెల్లూరు జిల్లా కావలి మండలం కొండబిట్రగుంటలోని శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి దేవాలయంలో స్వామివారికి ఉంజల్ సేవ రమణీయంగా జరిగింది. కార్తీక మాసోత్సవాల్లో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారిని సర్వాలంకార శోభితంగా అలంకరించి ఉంజల్ మండపంలో కొలువు తీర్చారు. భక్తుల దైవనామ స్మరణల నడుమ స్వామివారికి ఉంజల్ సేవను నేత్రపర్వంగా జరిపారు. తరువాత సహస్ర దీపాలంకరణ సేవతో పాటు ప్రాకారోత్సవాన్ని వేడుకగా నిర్వహించారు. సహస్ర దీపాల వెలుగుల్లో దివ్యంగా దర్శనమిచ్చిన స్వామివారిని భక్తులు దర్శించుకుని ఆలయ ఆవరణలో దీపాలు వెలిగించి మొక్కులు చెల్లించుకున్నారు. బెజవాడ దుర్గమ్మవారి ఆలయం ఆధ్యాత్మిక శోభతో ప్రకాశించింది. ఆలయంలో అమ్మవారికి కుంకుమ పూజలు ఘనంగా జరిగాయి. ముందుగా దుర్గమ్మవారిని గాజులతో సుందరంగా అలంకరించి ప్రత్యేక పూజలు జరిపారు. తరువాత అర్చకుల వేదమంత్రోచ్చారణ నడుమ కుంకుమ పూజలను శాస్త్రోక్తంగా నిర్వహించారు. మహిళలు ఈ పూజల్లో పాల్గొని సకల సౌభాగ్యాలు చేకూర్చాలని అమ్మవారిని ప్రార్థించారు. వరంగల్లోని శ్రీ రమా సహిత శ్రీ సత్యనారాయణ స్వామివారి దేవాలయంలో సామూహిక సత్యనారాయణ స్వామి వ్రతాలు ఘనంగా జరిగాయి. శివకేశవులకు ప్రీతికరమైన కార్తీక మాసాన్ని పురస్కరించుకుని ఈ వ్రతాలను జరిపారు. ఈ సందర్భంగా సత్యదేవుని చక్కగా అలంకరించి ఆలయంలోని కళ్యాణోత్సవ మండపంలో కొలువ తీర్చారు. అర్చకుల ఆధ్వర్యంలో భక్తులు సామూహిక సత్యనారాయణ స్వామి వ్రతాలను శ్రద్ధాభక్తులతో ఆచరించి తీర్థప్రసాదాలు స్వీకరించారు. వివిధ ప్రాంతాలలో జరిగిన సాంస్కృతిక కార్యక్రమాల సమాహారాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై ఆదివారం సాయంత్రం కూచిపూడి నృత్య ప్రదర్శన జరిగింది. వైజాగ్కు చెందిన హరిరామ్మూర్తి గారి బృందం ప్రదర్శించిన కూచిపూడి నృత్యం ఆద్యంతం ఆహుతులను అలరించింది. సురగణ పూరిత శీఘ్ర బల ప్రద జ్ఞాన వికాసిని శాస్త్ర నుతే సురగణ పూరిత శీఘ్ర బల ప్రద జ్ఞాన వికాసిని శాస్త్ర నుతే భవ భయధారిణి పాప విమోచని
శిల్పారామంలో జరిగిన కూచిపూడి నృత్య ప్రదర్శన భాగ్యనగర వాసులను అలరించింది. డాక్టర్ విమలారావు నేతృత్వంలో వారి శిష్య బృందం చక్కని హావభావాలతో కూచిపూడి నృత్యాన్ని ప్రదర్శించి ప్రేక్షకులను మంత్రముగ్ధులను చేశారు. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు అందిన సమాచారం మేరకు సుమారు 30,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి. సాధారణ సర్వదర్శనం భక్తులు 31 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 27 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 15 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలు మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.